ސޭ ފޯން ނަގާ. ހަލޯ. އެބަ އުޅުއްވާ. އުމަރަށް. އަންހެނެއްތަ ފިރިހެނެއް؟ ފިރިހެނެއް. ހަލޯ. ރަޝްފާ ވާހަކަ ދައްކާވަރު އަހަރެން މާ ބިޒީ. އަޅެ އެހެން ނަހަދާ. އަހަރެން އެންމެ ފަހަރަކު ވާހަކަ ދައްކާލަން ޗާންސް ދީބަ، ހެޔޮނުވާނެ. މި އޮފީހުން މިއަދުވެސް ފޯން ނެގީ އަންހެން ކުއްޖެއް. އަހަންނާ އެކަމާ ބެހޭގޮތުން ސުވާލެއް ނުކުރާނަންތަ؟ އެއްޗެއް ނާހާނަންތަ؟ އަހަރެން އެއްޗެއްސެއް ނުކިޔާނަމޭ. އަހަރެން މި ފޯނު ކުރީ ވާހަކަ ދައްކާލަން ވެގެންނޭ. ކީކޭ ކިޔަން؟ ބޭނުންވަނީ އަދިވެސް ސުވާލު ކުރަންތަ؟ ބުނަންތަ ވާހަކައެއް؟ އިތުބާރު ނުކުރެވެންޏަކާ އެކީގައެއް ނޫޅެވޭނެ. ރަޝްފާ އަހަންނަކަށް އިތުބާރެއް ނުކުރޭ. އެހެންވީމަ އިތުރު ވާހަކަ ދައްކާކަށް އަހަރެން ބޭނުމެއް ނޫން. ދެން ބާއްވަނީ. އަހަރެން އުމަރަށް އިތުބާރު ކުރަމޭ. އަހަންނަށް އޮޅުނީ. ސޮރީ. އަހަރެން ތިގެއަކަށް ނުދާނަން. އުމަރު ބުނި ތާކަށް އަހަރެން ދާނަމޭ. އެހެންވީ އޮފީސް ނިމޭހާއިރުކޮށްފަ ހަވީރު އަހަރެން މިއުޅޭ ކޮޓަރިއަށް އާދޭ. ކޮބާ އެޑްރެހަކީ؟ އަހަރެން ދާނަން. ތެންކް ޔޫ. އެހާވަރަށް އެމީހުން އެހެން ކީވިއްޔަ. ތިއްތިބެއާ މަރިޔާ މައްސަލަ ޖެހުނީމަ އަހަންނަށް ވެސް ޝައްކު ކުރެވުނީ. ދެން ދުވަހަކުވެސް އެހެނެއް ނުވާނެ. ޔަގީން. ތީ ރަޝްފާއެއްނު. އަހަރެން ރަޝްފާ ރަނގަޅަށް ދަންނަ. ތިހެން ބުންޏަސް މާދަމާ ބަދަލުވެދާނެ. މިބުނަނީ ދެން އެހެނެއް ނުވާނެ. ދެން އަހަންނެއް ޝައްކެއް ނުކުރާނަމޭ. މިހާރު އުމަރު އިތުބާރު ނުކުރަނީ. އަހަރެން ދެން އެކަމަކު ތިގެއަކަށް ނުދާނަން. ތިގެއަށް ގޮސް އުޅެންޏާ އަހަރެމެންނަށް ރަނގަޅު ދިރިއުޅުމެއް ވެސް ނުފެންނާނެ. ދެން ކޮންތާކު އުޅޭނީ؟ ކޮންމެސް އެހެން ތާކު. ތިގޭގަ އުޅޭއިރު ރަޝްފާ އަހަންނަށް ހަދަނީ ބޭނުން ގޮތެއް. އަހަރެން ބޭނުމެއް ނުވޭ ރަޝްފާ ބޭނުންހާ ގޮތެއް ހެދިގެން ހުންނާކަށެއް. އަހަންނާ އިނދެގެން އުޅެން ބޭނުމިއްޔާ ދެން އުޅެން ޖެހޭނެ އަހަރެން ބުނާ ތަނެއްގަ. އަހަރެމެންނަށް އުޅޭވަރު ތަނެއް ވެއްޖެއްޔާމު އަހަރެން މިހިރީ އުޅެން ތައްޔާރަށް. އެހެންވިޔާ މާދަމާ އެއްޗެހި ހިފައިގެން މި ކޮޓަރީގަ އުޅެން އާދޭ. ކޮބާ އެއްކަލަ ކަންތައްގަނޑު ކިހިނެއް އޮތީ؟ އެ ކަންތައްގަނޑު މާ ރަނގަޅެއް ނޫނޭ. މަރީ ދުށިން އުމަރެއް ނުދެކެ. އަހަރެން ހީކުރީ ރަނގަޅު ހަބަރެއް ހިފައިގެން ކަމަށް ތިޔަ. ނޫނޭ، އެމީހުނާ ބެހޭ މާ ރަނގަޅު ހަބަރެއް ނުލިބޭ. އެކަމަކު. ކިހިނެއްވީ؟ އެއީ، އެއަށްވުރެ މާ ޖީޒާ އަހަން ބޭނުންވާ ހަބަރެއް އަހަންނަށް އެނގޭ. އެކަމަކު ނުބުނާނަން. މީ ހާދަ މީރުވަސް ދުވާނެހެން ހީވާ ލޯޝަން ފުޅިއެކޭ. އަހަރެން އަތުގެ ލޯޝަން ފުޅިވެސް އޮތީ ހުސްވެފައި. މި ގެންދާނަން އިނގޭ. އެކަމަކު އެވާހަކަ ކިޔާދީފަ ދޭބަ. ފަހުން. ހާދަ މީރުވަހެއް ވެސް އައި. ހާދަ އަމިއްލަ އެދުން ބޮޑު މީހެކޭ. ތިޔޯ؟ މިއުޅެނީ މިގެން ދާންވެގެން. ކޮންތާކަށް؟ އުމަރާއެއްކޮން ކޮޓަރި ކުއްޔަށް ހިފައި. ބަލަ، މިގޭގަ އުޅެވެން ހުއްޓާ ކީއްކުރަން ކޮޓަރި ކުއްޔަށް ހިފައިގެން ދަނީ؟ މަންމާ، މިގެއަކު ނޫޅެވޭނެ ރަނގަޅަކަށް. ނިކަން ބަލާލަބަ އުމަރޭކޭ އެދެއްކި ހަޑި ވާހަކަތައް. އުމަރު ކިހާ ލަދުގަންނާނެ. މިގޭ ބައެއް މީހުން އުޅޭ އަބަދުވެސް ދެމަފިރިންގެ ދޭތެރޭ ވަންނަންވީ. އެކަމް ރަޝްފާ ތިގޮތަށް ދިޔައިމަ ބައްޕަ ކިހާ ދެރަވާނެ. ބައްޕަ ނުލާހިކު ބަލިވެ. އަހަރެން މިދަނީކީ ރަށުން ބޭރަކަށް ދާކަށް ނޫން. އަހަރެން ވަރަށް ގިނަ އަންނާނަން ބައްޕަގެ ހާލު ދެކެން. ޝިޔާނާ ވެސް ރަށުގަ ނެތީސް ރަޝްފާ ތިގޮތަށް ދާކަށް މަންމަ ހިތްހަމައެއް ނުޖެހޭ އެކަމު. އެކަމަކު އުމަރާ އިނދެގެން އަހަރެން އުޅެން ބޭނުމިއްޔާ އަހަރެން ޖެހޭނީ ދާން. އަހަރެން ވަރަށް ގިނަ އަންނާނަން ބައްޕަ ގާތަށް. ދާނެ. ދަރިފުޅާ. މަންމަ ބުނީ އިރުއޮއްސޭއިރު ބޭރަށް ނުނިކުންނާށޯ. ރޯގާ ޖެހިދާނެ. ދެން އެހެންވިއްޔާ ތި ނޯވެ ދޭބަ. ސައިތައްޓާ މަޑުފައިވެއްޖެ. ހޮޓަލަށް ގޮސް ސައިބޯން ދޭ، މަށަކަށް ނުވާނެ. އަހަރެން ނޫޅެން ކަންނެތް ތިތާ އޮންނާކަށެއް. އަހަރެން މިދަނީ ބޭރަށް. ދަރިފުޅާ، މައުސޫމް، ބައްޕަ އަވަހަށް ހޮސްޕިޓަލަށް ގެންދާށޭ ބައްޕަ މި ބުނީ. ކިހިނެއްތަ ވަނީ ބައްޕާ؟ މަށަކަށް ނޭނގެ މިވާ ގޮތެއް ވެސް. ނޭވާވެސް ކުރުވަނީ. މޭން ދިލަވެސް ނަގަނީ. ރަޝްފާ މިގެއިން ދިޔައިއްސުރެން ފަރްހާން އެނޫން ވާހަކައެއް ނުދައްކާ. އަބަދު އެކަމާ ފިކުރު ކުރަނީ. ބަލަ، ރޭގަ ރަޝްފާ އައެއްނުންތަ މިގެ ބައްޕާ؟ އެކަމަކު މިހާ ދެރަވެއްޖެ އެއްގޮތަކަށްވެސް ނުނިދޭތާވެސް. ދެން ހަމަ ހޮސްޕިޓަލަށް ދާންވީ. އާއެކޭ. އަހަރެން މި ބުނީ އަހަރެން އަވަހަށް ހޮސްޕިޓަލަށް ގެންދާށޭ. ތައްޔޯ. އަންނާނެ އިނގޭ. އައްބާނިކޭ. މަރީ ކޮންއިރަކު އައީ؟ އިރުކޮޅެއް ވެއްޖެ. ރަޝްފާ މިއަދު ގެއަކަށް ނުދަން؟ އާ، މިއަދު ނުދަން، ރޭގަ ދިޔަ. މީހަކު އަހަރެން ކާރި ބުނި ބައްޕަ ވަރަށް ބޮޑަށް ބަލިވެގެން ހޮސްޕިޓަލަށް ގެންދިޔަ ވާހަކަ. މިހާރު އޮތީ އެޑްމިޓް ކޮށްފައޭ. އަނެއްކާ ކިހިނެއް ވީބާ؟ ބުނީމެއްނު ރޭގަ ދިޔައިރުވެސް ހުރީ ބަލިވެ. ހިނގާ ބަލާ ދާން. އައިސް ދާން. އަންނާނަން ގެއަށް ގޮސް އެއްޗެއް ބަލާލަން. މަ ބަލާ ދައްޗޭ ގެއަށް. މަރީތަ ދާން. އަވަސް ކުރާ. ބައްޕާ. ބައްޕާ. ބައްޕަ ކިހިނެއްތަ ވަނީ؟ ބައްޕައަކަށް ނޭނގެ ވާގޮތެއް ވެސް. ނޭވާލާން އުނދަގޫވަނީ. ޑޮކްޓަރ ބޭސް ދީ. އާ، ބޭސް ދީ. މިހިރީ ދެންމެވެސް ދިން ބޭސް. އަދި ނުވެ ދެން އެކަން. މަރީ، ފެންތައްޓެއް އަޅާ. ދަރިފުޅާ، ބައްޕަ މި ބުނީ އެއްވެސް ކުއްޖަކު ބައްޕަ ދޫކޮށްލާފަ ނުދާށޭ. އުމަރު ވެސް، މަރިޔަމް ވެސް. ބައްޕާ، އަހަރެމެން ނުދަމެއްނު. ދޯ އުމަރު؟ ނުދަމެއް ނުދަ މަރީ. ރަނގަޅު. ދެން ތިބުނަން އުޅޭ ވާހަކަ ބުނެބަލަ. ނާނާ. އޭ، ތިހިންޏާ އަޒުމީދައްތަ ކޮންމެ ރެއަކު ހިނގަން. އާ، ކިހިނެއްވީ؟ އޭ، އަހަންނަށް ހީވޭ އަޒުމީ ކަމެއް ކުރާހެން. ކޮން ކަމެއް؟ އޭނަ އުޅެނީ ކުއްޖަކާ ރައްޓެހިވެގެން. ތީ ދޮގެއް. މީ ތެދެއް. ގަބޫލެއް ނުކުރާނަން. އަހަރެންގެ ލޮލުން ދެކި އަތުން ހިފާފަ ދުށީ. ޖީޒާއަށްވުރެ މާ ޅަވާނެ، މާ ރީތިވެސް ވާނެ. ހަމަ ޔަގީންތަ؟ އާ. އޭ، އަހަރެން މި ބުނީ އެއްކަލަ ދިން ގަޑި ވަރަށް ރީއްޗޭ އިނގޭ. ދަނީ އިނގޭ ދެން. ޖީޒާ، ކޮބާތަ އެތަ ވާހަކަ ބުރުސް؟ ނޭނގެ މަށަކަށް. ކޮންތާކަށް ދާން ތިއުޅެނީ؟ މި އުޅެނީ ހޮސްޕިޓަލަށް ދާން ބައްޕަ ކައިރި. ކޮންމެ ރެއަކު ދަނީ ބަލި މީހަކަށް ގޮވާލަން ދޯ؟ އަ؟ ކީކޭ؟ ހާސްވާނެ ކަމެއް ނެތް. އަހަންނަށް އިނގިގެންނޭ މި ވާހަކަ މި ދައްކަނީ. ތީ ފާތުމަ ދެއްކި ވާހަކައެއް ދޯ؟ ފާތުމަ އެކަންޏެއް ނޫން. އެއްދުވަހު ފާތުމަ ފެނުނީ އަހަރެން ރައްޓެއްސަކަށް ވާހަކަ ދައްކަން ހުއްޓާ. މިހާރު ފަނި ހެދީ ދޯ؟ އެންމެ ދުވަހަކުތަ ފެނުނީ؟ އަހަރެން ބުނެގެން އެތައް ދުވަހަކު ފާރަލައިފި. މިވަގުތު ޒުވާބު ކުރާން ކާނެ. އަހަރެން ބުނެ ބައްޕަ ކަންތަކާ ނުލާ ބޯ ހާސްވެ. ކިހިނެއް ނުދެވޭނެ؟ ތިއުޅެނީ ފިލަން. މިބުނީ ބުނާށޭ. ކޯޗެކޭތަ އަހަރެން ބުނަންވީ؟ އޮޅުވާލަން އުޅޭނެ ކަމެއް ނެތް. އަހަންނަށް އިނގޭ ހުރިހާ އެއްޗެއް. ކަލެއާ އަދި މަގޭ ސިފަ ގެއްލުނީ. މާ ޅަ ކުއްޖަކާ ހެދި ހިތާވެގެން ތިއުޅެނީ. ތީ ވެގެން އުޅޭ އެއްޗެއް އަހަންނަށް އެނގޭ. އަހަރެން މިބުނީ އެންމެ ފަހު ފަހަރު. އަހަރެން ކަމެއް ދޫކޮށްލަން. މިބުނީނު ދުލަށް ނުކުރާނަމޭ އެވާހަކަ ނުބުނަނޭ. ބުނަންވީ. ކޯޗެއްތަ ކިޔާދޭންވީ؟ ހުރިހާ އެއްޗެއް ކަލޭ އެނގިފައެއްނު ތިހިރީ. މަންމަ މިއަދު ބައްޕައަށް ސިއްރުން ކަމެއް ކުރޭތަ؟ ކީއްވެތަ މަންމަ އެ ރޮނީ؟ ނޭނގެ. މަންމަ ނުބުނޭ. ހައްވާނިކެ. ހައްވާނިކެ. މިތާ އިނދެފަ އަނގައިންވެސް ނުބުނެ ހިނގައްޖެ. ބައްޕާ. ބައްޕާ. ރަޝްފާ ދޭ އަވަހަށް ގޭ ކުދިން އަންގާލަ. ރަޝްފާ. އަވަސް. ޑޮކްޓަރ އަންގަބަލަ. ބައްޕާ. ބައްޕާ. އާދަމްފުޅާ. އާދަމްފުޅާ. ބައްޕާ. ހަލޯ، ރަޝްފާތަ؟ މި ނުދެވޭތީ ގުޅާލީ. އާދައިގެ ގޮތެއް. ރަޝްފާ ރަނގަޅުތަ؟ ރަނގަޅުތާ ވާން ވާނީ. އެކަމަކު ބައްޕަ މަތިން ވަރަށް ހަނދާންވޭ. މިގޭގަ އުޅޭއިރުވެސް އަހަންނަށް ހީވަނީ ހަމަ ބައްޕަ މިގޭގަ އެބަ އުޅޭހެން. މަރީވެސް ވަރަށް ބޮޑަށް ބައްޕަ މަތިން ހަނދާންވޭ. އެކަމަކު ކީއްކުރާނީ ދޯ؟ މީ ކަމުގެ ދެކޮޅު ބަލާ ނުލީމަ ކުރިމަތިވާ ހިތާމަ. އާ، ހުރިފަހަރުވެސް އުސްލޫބު ބާއްވައިގެން އުޅެފަ ގެޔަށް އައިތަނުން އުމަރާ އަޅުވައިގެން ތިއްތިބެ މަރީ ނަދީމާ އެއްޗިހި ކީމަ އެވެސް ބައްޕަގެ ހިތުގަ މައްސަލަ ބޮޑުވި ކަމެއް. މަށަށް ހީވާ ގޮތުން ވިއްޔާ ސާމީ ކައިރީ އެވާހަކަ ދައްކާނެ އަޒްމީ. ކޮންމީހަކު ދެއްކިޔަސް އަހަރުމެންގެ ދިރިއުޅުން ހަލާކު މިވީ ކަމުގެ ދެކޮޅު ނުބަލާ ސާމީވެސް ކަންތައް ކުރީމަ. އުމަރު ދައްތަމެން ގެޔަށް ފާތިހާ އެގެޔަށް ދެވުނު ގޮތްވެސް ރަޝްފާ ގާތު ކިޔާދިނީމެއްނު ދޯ؟ ޖައްސާލެވިދާނެ. އޭރުން މަރީން ދައްތަވެސް ހިތްހަމަޖެހޭނެ. އެ ކޮންމެހެން ކާކަށް ނޫނޭ. ހަމައެކަނި ޖައްސާލަން. އަހަރެން އެކަހަލަ ތަންތަނަކަށް ދާހިތެއް ނުވޭ. އެހެން ނޫނަސް، މީހަކު މަރުވީމަ ޕާޓީއެއް ބޭއްވުމަށްވުރެ އެމީހަކު މައްޗަށް ފާތިހާ ކިޔަވާލީމަ މާ ރަނގަޅުވާނެއްނު. އުމަރު ގޮސްލާ. އަހަރެން ދާނީ ޝެރިންގެ ވެޑިންއަށް. އެއާއެކަނި ޓެކްސީ. އުމަރުއަށް އަދި އެކަހަލަ ޕާޓީތަކުގަ އާދަކާދަ ދަހެއް ނުވޭނުން ދޯ؟ އެހެންވެ އުމަރު ނުލާސް މިދަނީ. ވިސްނިއްޖެނުން ދޯ؟ ދަނީ. ހައްވާނިކެ! ހައްވާނިކެ، ކީއްވެފަތަ ތިޔަ އޮތީ؟ ކަމެއް ނުވެ ހަމަ އޮތީ. ފާތުމަ އިށީނދެ. ކީއްކުރަން ތި އައީ، ކަމަކުތަ؟ ނޫން، ކަމަކު ނޫން. ދެން މިހެން ދަމުން ދަމުން ވަދެލީ. އަވަށު ކަމެއް ވެސް ނެތީތަ؟ އާދަމްފުޅު ނިޔާވި ފަހުން މިހާރު އަވަށު ކަންތަކާ ވަރަށް ނޫޅެވޭ. ގޭތެރޭ ކަންތައް ވެސް ބަލަހައްޓަން ޖެހޭނެނު. ރަޝްފާ ވެސް މިހާރު މިގެއަކު ނޫން ވިއްޔޭ. އޭ، މަރީއެއް ނާދޭތަ؟ އޭނަ ދެން މިހާރު މިގެއަކަށް އަންނާކަށް ނުޖެހޭނެތާ. ސާމީ ފޮނުވާލީ އޭނަ ވަރިކޮށްފަ ވިއްޔޭ. އޭ، އުމަރާ މަރީއާ އެ އޮންނަ ގުޅުން މިހާރުވެސް އޮވޭތަ؟ އުމަރާ މަރީއާ ތިކަހަލަ އެއްވެސް ކަހަލަ ގުޅުމެއް ނޯވޭ. ސާމީވެސް ހަމަ ކަމުގެ ދެކޮޅު ބަލާނުލާ ވަރިކޮށްލީ. ކިހާ ދެރަ ކަންތައް. އާދަމްފުޅުވެސް އެ ނިޔާވީ ހަމަ އެކަމުގެ ހިތާމައިން. ދެރަވިޔަސް ނާންގައެއް ނުވާނެ. އާ، އަންގަން ވާނެ. ސިޔާނާވެސް އެއީ ބައްޕަގެ ދަރިއެއް ވިއްޔަ. ކާކަށް ކޮންކަމެއް އަންގާ ވާހަކަ ދައްކަނީ މިހާރު؟ މި ކިޔަނީ ސިޔާނާ ބައްޕަ ނިޔާވި ވާހަކަ އަންގާ ވާހަކަ. ޝިޔާނާއަށް އެނގިދާނެ. އެކަމަކު އޭރުން އޭނަ ކިހާ ދެރަވާނެ. އަހަންނަށް ޔަގީން އޭނަ ކުރަން ދިޔަ ކަންތަކަށް ވެސް އޭރުން ބުރޫ އަރާނެކަން. ދެރަވާނެ. އަހަރުމެން ވެސް ދެރަވޭ. އެކަމު ނާންގައެއް ނުވާނެ. ދޯ މަންމާ؟ އާ. އަހަރުމެން ނާންގާ ތިއްބާ އެހެން މީހެއްގެ ފަރާތުން އޭނަ އެކަން އެނގިއްޖިއްޔާމު އޭނަ ބުނާނެ މަންމަ ވެސް ކިހާ ގޯސްއޭ. ބައްޕަ މަރުވިއިރުވެސް އަންގާ ވެސް ނުލިޔޭ. އެހެންވިއްޔާ ދޮންބެ ދާންވީނު ގުޅާލަން ދޯ. އަދި އަހަރެން އެބައޮތޭ ތާކަށް ދާން ވެސް. ދޭ ދޮންބެ ގުޅާލަން. އޭ، އެބައޮތްތަ ޝިޔާނާ ދިން ފޯނު ނަންބަރު؟ އާ، އޮންނާނެ ނަންބަރު. ދޭބަ ގުޅާލަން. މަންމަ، މަންމަ ދެން ރުޔަކަސް ކުރާނެ ކަމެއް ނޯންނާނެ، ހުއްޓާލާ.